హాయ్ హలో అందరికీ నమస్తే. ఈ వీడియోలో నార్మల్ మిషన్‌తో బ్లౌజెస్ కానీ డ్రెసెస్‌కి సింపుల్‌గా ఏ విధంగా ఎంబ్రాయిడరీ వర్క్ చేసుకోవచ్చో చూపిస్తున్నాం. ముందుగా ఒక న్యూస్ పేపర్ తీసుకోవాలి. దాని మీద వేస్ట్ క్లాత్ పెట్టుకొని పైన ప్లెయిన్ ఎంబ్రాయిడింగ్ చక్రాన్ని, కింద సైడ్ నట్టున్న ఎంబ్రాయిడింగ్ చక్రాన్ని పెట్టుకొని నట్టుని ఈ విధంగా టైట్ చేసుకోవాలి. ఇప్పుడు వేస్ట్ క్లాత్ని ఈ విధంగా స్లోగా టైట్ చేసుకోవాలి. క్లాత్ టైట్గా ఉంటేనే నార్మల్ మిషన్తో ఎంబ్రాయిడరీ వర్క్ నీట్గా పర్ఫెక్ట్గా వస్తుంది. లేకపోతే ముడతల కింద వర్క్ నీట్గా పర్ఫెక్ట్గా రాదు. సో క్లాత్ని టైట్గా ఉండేలా సెట్ చేసుకోండి. క్లాసెస్ కింద స్టార్ట్ చేయమన్నారు కాబట్టి నేను క్లాసెస్ కింద వీడియోస్ అప్లోడ్ చేస్తున్నాను. ఇది 6th క్లాస్. సో వీడియోని ముందుగా లైక్ చేయండి. నెక్ బోర్డర్ కింద లైన్ డ్రా చేస్తాను. ఇప్పుడు ఈ డిజైన్ని డ్రా చేసి చూపిస్తున్నా. ఈ ఫ్లవర్ డిజైన్ని ఏ విధంగా డిఫరెంట్ టైప్స్లో ఎంబ్రాయిడరీ వర్క్ చేసుకోవచ్చో చూపిస్తున్నాను. వీడియో కంప్లీట్గా చూస్తేనే మీకు క్లియర్గా అర్థమవుతుంది. ఎక్కడ స్కిప్ చేస్తే మీకు అర్థమవుదు. సో ఇలా ఒక అట్టను తీసుకోవాలి. మనం డ్రా చేసిన ఫ్లవర్ డిజైన్ని ఈ అట్ట మీద డ్రా చేసుకోవాలి. డ్రా చేసుకుని ఈ షేప్స్ అవి పర్ఫెక్ట్గా వచ్చేలా ఈ విధంగా కట్ చేసుకోవాలి. ఇలా కట్ చేసుకుంటే నెక్కి వేసే ఫ్లవర్స్ అన్నీ ఒకే షేప్లో పర్ఫెక్ట్గా వస్తాయి. సో అట్టను కట్ చేసుకున్న తర్వాతే డిజైన్ని నెక్ చుట్టూరు డ్రా చేయడం రాని వాళ్ళు ఈ విధంగా అట్టను పెట్టుకుని నెక్ చుట్టూరు ఈ ఫ్లవర్ డిజైన్ని డ్రా చేసుకోవాలి. ఏ ఫ్లవర్ డిజైన్ అయినా సరే మీకు డ్రా చేయడం రాకపోతే అట్ట మీద డ్రా చేసుకుని అప్పుడు షేప్స్ అవి కట్టుకోవచ్చు. ఇలా పర్ఫెక్ట్గా కట్ చేసుకుని ఈ విధంగా నెక్ చుట్టూరు ఈ ఫ్లవర్స్ ఇలా పెట్టుకుని డ్రా చేసుకోవాలి. డిఫరెన్స్ వాటికి ఫ్లవర్కి మధ్య గ్యాప్ ఒకేలా వచ్చేలా సెట్ చేసుకుని డ్రా చేసుకోవాలి. ముందుగా మిషన్కి ఉన్న పాదాన్ని ఈ విధంగా సెపరేట్ చేసుకోవాలి. ప్లేట్ని ఈ విధంగా మూవ్ చేసుకుని సింగిల్ హోల్ ఉన్న ఎంబ్రాయిడింగ్ ప్లేట్ని తీసుకోవాలి. ఈ ఎంబ్రాయిడింగ్ ప్లేట్ని మిషన్కి ఈ విధంగా సెట్ చేసుకోవాలి. సూదికి స్ట్రైట్గా హోల్ వచ్చేలా సెట్ చేసుకోవాలి. ఈ ఎంబ్రాయిడింగ్ ప్లేట్స్ ఎవరికైనా కావాలంటే కింద కామెంట్ చేయండి, ఇన్స్టాగ్రామ్లో మెసేజ్ చేయండి. చాలామందికి సెండ్ చేశాక అవి మాత్రమే ఉన్నవి. ఇలా ఎంబ్రాయిడింగ్ థ్రెడ్ సిల్క్ రీల్ని తీసుకోవాలి అండ్ సేమ్ కలర్లో నార్మల్ మిషన్ రీల్ని తీసుకోవాలి. నార్మల్ మిషన్ రీల్ని బాబిన్కి ఎక్కించుకోవాలి. బుట్టలో నార్మల్ మిషన్ రీల్ బాబిన్ది కింద సైడ్ పెట్టుకోవాలి. దీన్ని లూజ్ అండ్ టైట్ చేయని అవసరం లేదు. పైన మాత్రం ఎంబ్రాయిడింగ్ థ్రెడ్ సిల్క్ రీల్ని పెట్టుకుని దారం లూజ్గా వచ్చేలా సెట్ చేసుకోవాలి. దారం లూజ్గా వస్తేనే నార్మల్ మిషన్తో ఎంబ్రాయిడరీ వర్క్ నీట్గా లుక్గా వస్తుంది. లేకపోతే టైట్గా ఉండి వర్క్ అంత లుక్గా కనిపించదు. సో దారం లూజ్గా వచ్చేలా సెట్ చేసుకోండి. అండ్ దారం లూజ్గా పెట్టుకుంటే ఎంబ్రాయిడింగ్ దారం తెగిపోకుండా ఉంటుంది. టైట్గా పెట్టుకుంటే దారం తెగిపోతుంది. సో లూజ్గా వచ్చేలా సెట్ చేసుకోండి. ఇప్పుడు మనం డ్రా చేసుకున్న ఫ్లవర్ డిజైన్ చుట్టూరు ముందుగా ఈ విధంగా డ్రా చేసి ఇచ్చేసుకోవాలి. ఈ ఫ్లవర్ని డిఫరెంట్ టైప్స్లో ఏ విధంగా డిజైన్ చేసుకోవచ్చో నేను ఈ ఫ్లవర్ డిజైన్లో చూపిస్తున్నాను. ముందుగా ట్రై చేసిన వాళ్ళు వేస్ట్ క్లాత్ మీద ఈ ఎంబ్రాయిడింగ్ చక్రం నేను చూపించిన విధంగా మూవ్ చేయడం నేర్చుకోవాలి. ఇప్పుడు మనం డ్రా చేసుకున్న డిజైన్ చుట్టూరు స్టిచ్ చేసుకున్న తర్వాత ఈ విధంగా ఫిల్ చేసుకోవాలి. ఇవి స్ట్రైట్ లైన్స్తో ఫిల్ చేస్తున్నాను. స్ట్రైట్ లైన్స్ ఫిల్ చేసుకున్న తర్వాత ఆ షేప్ అయ్యి పర్ఫెక్ట్గా వచ్చేలాగా మళ్ళీ 2 టైమ్స్ స్టిచ్ చేసుకోవాలి. లేదా 2 టైమ్స్ లేదా 3 టైమ్స్ స్టిచ్ చేసుకోవాలి. ఇలా స్ట్రైట్ లైన్స్ స్టిచ్ చేసుకున్న తర్వాత షేప్ అయి పర్ఫెక్ట్గా రావడం కోసం మళ్ళీ ఆ డిజైన్ చుట్టూరు ఈ విధంగా వీడియోలో చూపించిన విధంగా స్టిచ్ చేసుకోవాలి. ఇవి స్ట్రైట్ లైన్స్తో స్టిచ్ చేసిన ఈ 2 రేఖలు స్ట్రైట్ లైన్స్తో స్టిచ్ చేస్తాను. ఇప్పుడు క్రాసింగ్స్ లైన్స్తో స్టిచ్ చేస్తాను. సెంటర్ లైను ఇవి క్రాసింగ్స్ లైన్స్తో స్టిచ్ చేస్తున్నాను. మీకు ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ చేయండి. ఈ విధంగా క్రాసింగ్గా ఫిల్ చేసుకోవాలి. నార్మల్ మిషన్తో కూడా ఎటువంటి ఎంబ్రాయిడరీ వర్క్స్ అయినా సింపుల్గా చేసుకోవచ్చు. ఒక ఎంబ్రాయిడింగ్ ప్లేట్ ఉంటే సరిపోతుంది. దీన్ని కూడా ఈ లైన్స్ కూడా నేను హాఫ్ ఏమో ఆరెంజ్ కలర్, హాఫ్ వేరే కలర్ స్కై బ్లూ కలర్ని ఫిల్ చేసి చూపిస్తున్నాను. ఇలా 2 కలర్స్తో నార్మల్ మిషన్తోనే ఎంబ్రాయిడింగ్ వర్క్ చేసుకోవచ్చు. ఫ్లవర్ని డిఫరెంట్ టైప్స్లో డిజైన్ చేసుకోవచ్చు.
ఇప్పుడు స్కై బ్లూ కలర్తో హాఫ్ ఫిల్ చేసుకోవాలి. మీకు నచ్చిన కలర్ కాంబినేషన్లో ఎంబ్రాయిడరీ థ్రెడ్ సిల్క్ లేస్ని తీసుకోండి. అదే బ్లౌజ్కి అయితే సారీ కలర్ కాంబినేషన్ బట్టి తీసుకోవాలి. వేస్ట్ క్లాత్ మీద కాబట్టి మీరు ఏ కలర్స్ అన్నా తీసుకోవచ్చు. ఫ్లవర్ని ఏ విధంగా 2 కలర్స్ లేదా 3 కలర్స్తో కూడా డిజైన్ చేసుకోవచ్చు. ఇప్పుడు స్కై బ్లూతో క్రాస్ లైన్స్తో ఫిల్ చేస్తున్నాను. నార్మల్ మిషన్తోనే ఎంబ్రాయిడింగ్ నేర్చుకోవాలనుకునే వాళ్ళు ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. పక్కన వచ్చిన గంట సింబల్ని ప్రెస్ చేయండి. ఆల్ నోటిఫికేషన్ ఆల్ సెలెక్ట్ చేసుకోండి. క్రాసింగ్ లైన్స్తో ఫిల్ చేసిన తర్వాత ఈ షేప్ అయి పర్ఫెక్ట్గా రావడం కోసం దీని చుట్టూరు ఒక 2 టైమ్స్ లేదా 3 టైమ్స్ స్టిచ్ చేసుకుంటేనే ఆ డిజైన్ క్రాసింగ్స్ అయ్యి ఫిల్ చేయడంలో కవర్ అవుతాయి. సో ఈ విధంగా ఫిల్ చేసుకున్న తర్వాత డిజైన్ చుట్టూరు 2-3 టైమ్స్ షేప్ అయి పర్ఫెక్ట్గా వచ్చేలా ఎంబ్రాయిడరీ వర్క్ చేసుకోవాలి. మీకు ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి. ఇలాంటి డిఫరెంట్ డిజైన్స్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఒక ఎంబ్రాయిడింగ్ ప్లేట్ ఉంటే సరిపోతుంది. నార్మల్ మిషన్తో కూడా ఇటువంటి ఎంబ్రాయిడరీ వర్క్స్ని సింపుల్గా చేసుకోవచ్చు. ఫుల్గా నార్మల్ మిషన్తో చేసిన బ్లౌజ్ పిక్స్ చూడాలంటే నా ముందు వీడియోస్లో ఉంది చూడండి. ఇది 2 కలర్స్లో స్ట్రైట్ లైన్స్తో స్టిచ్ చేశాను. దాని చుట్టూరు స్కై బ్లూ కలర్తో ఫినిషింగ్ స్టిచ్ చేశాను. అండ్ ఇది స్ట్రైట్ లైన్స్ ఓన్లీ సింగిల్ కలర్. ఇవి క్రాసింగ్స్ లైన్స్ ఓన్లీ సింగిల్ కలర్. ఇది క్రాసింగ్ లైన్స్లో 2 కలర్స్ కాంబినేషను. అండ్ ఇది క్రాసింగ్ లైన్స్తో ఓన్లీ సింగిల్ కలర్. ఒక్కో ఫ్లవర్లో ఒక్కో డిఫరెంట్ మోడల్ చూపించాను. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. పక్కన వచ్చిన గంట సింబల్ని ప్రెస్ చేయండి. వీటికి ఇంకా హెవీ లుక్గా కనిపించాలంటే చిన్న చిన్న గోల్డెన్ పూసల్ని ఈ బోర్డర్ చుట్టూ ఈ ఫ్లవర్ చుట్టూరు స్టిచ్ చేసుకోవాలి. ఈ ఫినిషింగ్ అయ్యి స్కై బ్లూ కలర్ కొంచెం వెడల్పుగా స్టిచ్ చేసుకుంటేనే ఫ్లవర్ హెవీ లుక్గా కనిపిస్తుంది. ఇలా చిన్న చిన్న గోల్డెన్ గొట్టాలని లేదా సిల్వర్ గొట్టాల్స్ కూడా తీసుకోవచ్చు. అండ్ చిన్న చిన్న గోల్డెన్ పూసలను కూడా ఫ్లవర్ చుట్టూరు స్టిచ్ చేసుకుంటే హెవీ లుక్ కనిపిస్తుంది. ఇలా చిన్న చిన్న గోల్డెన్ పూసల బోర్డర్ని కూడా స్టిచ్ చేసుకోవచ్చు. అంటించుకుని స్టిచ్ చేసుకోవాలి. ఈ పూసలను అయితే ఓన్లీ స్టిచ్ చేసుకుంటే సరిపోతుంది. ఈ విధంగా స్టిచ్ చేసుకుంటే ఫ్లవర్ ఈ విధంగా లుక్గా కనిపిస్తుంది. మీకు అర్థం అవడం కోసం బార్డర్ని పెట్టి చూపించాను. ఇలా నెక్ చుట్టూరు మీకు నచ్చిన టైప్లో నార్మల్ మిషన్తోనే ఎంబ్రాయిడరీ వర్క్ చేసుకోవచ్చు. వీటి మధ్యలో కుందమ్స్ని కూడా యాడ్ చేసుకోవచ్చు. లేదా ఈ గొట్టాలను కూడా చిన్న చిన్నగా సెంటర్లో యాడ్ చేసుకోవచ్చు. ఈ స్టోన్స్ లేదా కుందమ్స్ని కూడా యాడ్ చేసుకోవచ్చు. ఈ కుందమ్స్ని అయితే ఈ విధంగా పెట్టుకోవాలి. ఇది మల్టీ కలర్ కుందమ్స్. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. పక్కన వచ్చిన గంట సింబల్ని ప్రెస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.